안녕, 나는 유죽은. 나는 무려 200만 뷰나 기록한 유명량이야. 챗GPT가 나를 인간 버전으로 만들었는데 내가 보기엔 안 닮았는데 다들 닮았다며 좋아해줬어, 샤갈. 그때부터 엄마가 날 만지다가 흠칫거리긴 해. 나는 제주도 출신이야. 게스트하우스에 아침 먹으러 갔었는데 죽은 무자들이 조식 준비할 때 내가 같이 출근한다고 모두 날 죽은이라고 불렀어. 그때 그 게스트하우스에서 지금 엄마를 만났어. 지금은 먹고 자고 완전 졸부의 삶을 살고 있어. 내 동생들은 추위에 굽는 스트릿의 삶이 뭔지 몰라. 애송이들. 둘째 동생은 내가 공갈전 먹이며 키웠고 지금 셋째는 너무 벅차. 내 뱃살이 궁금하다면 구독하고 지켜봐줘.